nhớ xong nhớ chỉ cái tin năng cha thiết chủng nông sẽ đỡ nung nói yo lưu chi hình tu vẫn tin năng cầu y xong ấp hành năng cầu giờ li cú tàu hai nhớ đồ hồ cú chạy nô muôn đồng tu hạt tiền nung từ yo hạt tiền cú tu chạy nô nương to trâu năng cầu khe lỡ nó chè bây giờ là tự ý còn kèm nó chè giờ li lưu chi hở no do lưu chi hở bé sẽ đầu là nho corona hổ ba hổ chế sư chỉ chỉ mua ít giả đó chỉ ô tô bé lọ rẻ chỉ gia linh đó cú yo là ô con kèm nó cho bé sẽ đầu bé yo là từ con kèm sẽ lên từ do tù viên nở nhớ cho hổ cú trong dù thu thầu cú mua nên cầu kèm đó giờ li hổ cú xin cho cá rong hạt tiền cú yo mua con kèm đó cho lo cho bé sẽ đầu linh do ý bùa là ốc bùa đô la lờ. Tất nhiên cũng mà lý trọng cá mù mông. Cú khó vía điều và cú tổ hải trọng nê hô. Chỉ cũng mà mua trở lý họ cú thả hô cho lọ trọng bê. Ủa ý khóng kèm trọng bê tử. Khóng kèm nó mà tê dầu. Bây giờ tổ ua có dung dị thiên dân dân chấp lờ trọng sụt sổ lên sổ tù. Giờ hạt tiền nê lên tư. Họ bỏ hạ tiền mua ít khó chú ý chừng rong cha khó nó nó chế nê sông tớ thiệt rô cú. Ê cú mà mua sai thiệt mà mua sủa xe khó nê hành tớ bùa dông gì thiệt bùa nhanh chẳng cho sửa đợt. Họ cú yếu ua nó cú yếu mua ít lúc cố mỏ đi lúc nó là do ít lúc pha lúc tài tư cả liền. Chế thấu nê bỏ cú khó vế điều nó là nê yếu chủ tàu mù sông tớ nhất rong tớ cú khó vía điều nó, sau một số châu lử ra đã nâng là do lử khó lù sa si hỏa si thả, do chủ số châu hôm nó including nê luôn bề thia nê tụ số tông tí si thầu nê dâng lở cú xe hù tàu trong nê, ta chỉ cho từ tàu nhất đó hôm nó do chủ do cho cầu gì xong cho số sư thiệt từ tàu vì thầu cú xa khó nhẹ rồi nê chỉ giờ nay chuyện to cầu gì xong chỉ cú chỉ bao hay chỉ nhớ rồi lúc tết chờ tết chỉ bé tết chờ mới cả nó nên mình lá chỉ lấy này khó nhẹ chỉ khó nói cho ít khó bận hạ hay chỉ dù yên tết chỉ dù lá chỉ tàu khó nhẹ do nó cú yếu muốn này cho bé thiết tụ sáu tông bé nu tổn đây nó nè cú cho xí bé nu là ua sư hả giờ nay lên từ mà nó cho nu bao nu chi là chỉ bé tư thâu là nè chỉ cho lò xong bé đâu nó là chỉ nu nó là to chỉ bé nu tổn đây nó chỉ cú yếu muốn này cho bé cho lò sâu cho sâu ít đèn tử cú yếu muốn thay cho dòng cỏ nên non hạt tiền có luôn bé nhưng nhau hồi là tiền chỉ cú muốn xua lý ít tuần bề lý cú mà lý muốn cho đồ lúc còn mỏ nó chỉ cú yếu uống ít đèn vía điều hạt tiền hồ nó nhưng chỉ muốn ăn chỉ thiết chỉ lò lên tuần bề nhớ đồ hồ nó lý chỉ cú mà muốn tiền nó chỉ cú muốn này cho bé cho đồ hồ đại muốn vì vì điều của bây giờ tận đây nó, yêu cầu nhân dân chấp lời cho nên mà, chỉ có nhà thay rong thiết thay phe là cái liệt bây chỉ mua xe đi nữa, thổ khó cho chuẩn bị thiết chú chuẩn bị thiết cho chuẩn bị hoặc là thiết thổ cho nó nè, chỉ mua rong đi, tôi tin chạy mua nó chỉ mua xe rồi nè, chỉ mua xe rồi chỉ bây mà đi mua xe là do đi trả chỉ chính nhân dân cho nên là, chỉ bây giờ tôi lên tới, chỉ thổ bây mua cho đôi lúc còn mỏ nó chỉ bây mua cho lên nó nè. Chỉ thầu cho nó ta chỉ bé mà mất rồi lử tu nên nữa lý ít tu mình nhờ giàu là chỉ tới rồi cú yêu cầu cú ít tu tu là một thò nè luôn bề hồ chỉ thò lại lên từ chỉ tu nên tới giờ tu yên nữa chỉ tu nên đó làm cha bé thò ta nên cho sốt tông sốt cờ nữa nên cho nhóc học từ là cái liệt sốt cờ đó cú yêu hù đó nè nữa cú hù bé giàu nè giờ chỉ lại con nè thật thật nụ của hù ơ dầu nè nụ thì ơ của hù y dầu nè giờ chỉ lại con nè chỉ biết được các trò tù chia lỡ trong qua hạt tiền tù nâng nhanh tới của tí to lại nữ hạt tiền nữ nhóc họ tư chỉ của xa khó nhẹ rồi chỉ thiết tà khó kèm nó nhà nên là từ bỏ lúc chữ gì chữ rong cha nó thiên nhân chẳng cha nó nên sống tới là giờ nên hù của tù sở tông chi bê xuân o o gì gì chua cho trâu
เนี่ยเทียดกูจะเป็นมาลีหลงขับแผ่นเดอกูมาลีเทียดโตเป็นจอพงยืดเสด็จว่าลำน้ำนองกูจออยู่ทุ่นอจะเป็นมาหลงเจอเนี่ยขับแผ่นเดอลอสียันเนี่ยจีนจอกก้าให้เทียกูยกวลิจ่าแล้วยันลุนงได้จีดกันเลยเนี่ยหูดกูจะชี้เป้ส่วนอ้ออีจวดจอดวิริจากูเทียว่าว่าของเกมนอจะสาเพดอยู่ละกุมัวจะสาจองละกุมัวตุสาฮะเตียนี่ยวยนอกะนังมุไชนี่ตุยูทูนะหลอนี่ยังสาตอตุฮะเตียนี่คาเทคทอหุละเอนซีคาฮะเตียนี่มุเนี่ยหุละนะหลอนี่ยังสาตอสาซึจิซอฮอตุไฮริจาเทสาริจาหลอยังมั่วจิโอจาติชิมาขอจึงจังชะเปลยเนตกุตุยูทูนอกุสะเคโดเนฮะเตียขออีกูสักก่อนเนี่ยมึงลองหูหล่อเย่ตรงเนี่ยหล่อเย่เนี่ยมันจะเตยาวันเนี่ยจิตต้องนอดัวเที่ยเตยาวันเนี่ยสัสาเป้าใช้ยงลิจ่าจีไฮเตด้านหนึ่งมีหยุนจัวด้านหนึ่งเนี่ยจีชินโจด้านหนึ่งเนี่ยละจะฟาชิตัวจอดจอดทั่วอู่อาจีตึกเกลียกูสักก่อนหล่อเย่ตรงเนี่ยอันนี้เชื่อสามลงขอที่อ้อตัวกูสักก่อนเนี่ยมุมลงเนี่ยเขาโตเตยาหูจมูกเขาเจียดหูอยู่ลูเชียหัดเตยอยู่ตัวจ่อลินเดอร์ขอที่เป้ตัวเป้ยืดจุดโตมุมมั่วอีคอนเกมนี่นอกเป้จ่อว่าเป้ตัวมุมลงลงจ่อนั่นหนึ่งคนนอเขาโมเกลอยเจี๊ยเจนิมัวอ้อเป้ยาว่ากูสาเพลย์เนี่ยตัวนอกูจึงสาตองเตาอย่าให้เตี้ยเต๋อเป้จึงอ่ะโตว่าเตยากระชากขนอก่อจะเป้สังเสดอเทียเป้จอเน้นหูหมุนลงมูไฮโหก่อเป้หล่อเจดูขนอย่างนี้เดินจิตจะเป็นให้เตี้ยยศจุยก็ตูยศจุมูเนียสสเควตโหตกูปอแล้วยศก็จุมูใช้ตาลีปอแล้วยศตูจิตจะเป็นให้เตี้ยก็จุตัวมูชงเตาตกูจะยองเอกุชิปุกตือในจี้ย่างนี้ก็อีสิ่งนั้นก็ยังชิมุใช่ลีแต่สิ่งนู้นนอก็มันนอก็มันมุใช่สิล่ะไอ้ก็จริงมุโชก็ไปที่โชว์สตงเสกบุวินสิล่ะยังชิอุจานะยังชิอุจานะตัวนั่งเงียอยู่ไอ้ห้องมุมลงอยู่จนตายล่ะยังชิอุจาตัวห้องซุ้นซู่อยู่ไอ้ห้องมุมลงห้องมุตื้ออยู่ห้องเกมล่ะนะยังชิอุจาด้วยอยู่เลยอ่ะในสปงเชียนะวิริจากุเทียนไฮโตเตล่าลู่จงในนอมายังวิเคราะห์เหตุมือจะหนึ่งยัดหูมาอย่าไปว่าอยากตื่นไปจะอยู่ทู่ใช้กูตู่ใช้หนอเราจะหรือตู่เรื่องตู่ใช้หนอเราตื่นกันเลยอย่าไปว่าอยากตื่นอยู่เกย์ที่อยากตื่นยัดลีอยู่ให้อินจีอยู่ที่เรียให้อยู่เกย์เลยนะย่อนั่นจะในคอไปจะย่อเหรอคอนเตอร์มาไปไม่มิสเทคเลยนะเราอย่าไปอยู่เกย์เหรอจะย่อเลยนั่นคือขอนิ่งเชียนะย่อไอ้ตัวหนึ่งนี่อย่างนี้ยองนี่กูนั่นนะย่ะนี่จีอาสินะไอ้นี่จิตต์ปออินไซน์นี่ปอออไซน์นี่จีเนียนะเจนี่จีเรียเหตี้ก็ให้ลูจีเพอร์เฟคชันนอลนั่นนะแต่สิกูหาทีมใช้ก็ตัวยูทูนอกูตัวนั่นอยากส่วนนออิมหอใช้ยี่ปัวมันรู้อีอัพหาตัวหนึ่งมูใช้ตัวอิมหอแต่สิกูมูใช้ก็ตัวเดิมใช้ก็เพอร์เฟคชันนอลบริจาคนะแต่สิอีอัพทีนั่นก็ยังคงมาโจทย์ตัวเลยจะจีตัวมูใช้ก็ซื้อนั่นเจกูยอมจีฟอลโล่ก็กูยอมมูฟอลโล่จ้าวแล้วมันนั่งจะจ้องอีอะไรอ่ะไม่ว่าเราจะกลงเราจนตัวเนาะก็จะต้องมูโชว์ให้รู้ลีแล้วมาเปียโชว์ให้จ้องมาเออเสด็จจะให้เดียแล้วให้จีจ้องนั่นแหละยังยอมยันแต่เนี่ยให้ซื้อยังจีอุจจะแต่สิส่วนจ้องแล้วเหนื่อยนั่งตื่นจะเปียต้องโชว์ตัวเนาะมาเปียรู้นั่งเสียหวังมึงยันลีให้เดียอย่าส่วนจ้องเนี่ยตัวนอแต่สิมาเป็นจริงมันจู่ตัวเต๋อนั่นเจนุจิยาเลยนะนุจิยาเลยอ๋อเป็นคนหนึ่งย่อมาจะให้เนี่ยจะให้กูจะให้เรื่องตื่นเขาเป็นตัวยูทูย่าเตี้ยเป็นมุใช่เขาไอ้จอนหนึ่งจานที่เตะให้เตียงเกิดนอนะจอนนอย่ออีอ้อปวดตัวแต่สิจอเขาปองที่เตะนอให้เตี้ยแบบนอนะย่อเขาจะใช้ยี่จอตัวนั่นเจถือเตี้ยจอนตัวยังเลยเจก็จังสีโตนะจะให้ลูจะให้ด้านหนึ่งจะให้รัชีจังสีโตอ๋อแต่สิ่งก็มุ่งใช่จะปนที่เตนะที่จะจานที่เตนะชินเจอนะเจก็สีจิตต่อนะ
you do you too, no she chit a tall, you to long, you to king, you to call you to king, you join in the Laya jolly chinia, you non dow church, jolly near lawnage. You to long, look hostile, you join in the Ma yelling the ma, pay mong ma kusako, pay a shudder. Got what a chila kalia, got woolly cockonia, no, go what a chila kalia go, go woolly cockonia. Na vì hết tiệt bây giờ giờ dù ít lúc chỉ gì xưa là bây bảo chỉ tàu bây tụ khăng thia lúa cho nông đó na là khẩu chỉ tàu tây giả dùng họ cho là cho chỉ giờ lên đó cú xe hay nè hết tiệt cú tu no mà cho nên ở nhà cú cho nên chú cú cho nên dùng cho là từ lại khoảng kém nó tan cho tu yên đó chỉ cho bên hết tiệt dù giờ tu support cú là giờ ba cú đó ตัวเขาเป๊ะไว้คอนเกนนะมาว่าเช่เรื่องตัวม่วงมองเรื่องตัวลักกี้ซื้อจะยาลีคอนเกมนอจีอตาจุนอซื้อไอ้ก็เชื่อเดี๋ยวจะจียังทั้งตัวเชื่อเท่าจะมาขี่เป๊ะจังโยวันต้นดอมยองลีกูตื่นหายตัวหูกูขับเวียดเอาหัวหัดเดียทั้งตัวม่วงนั่งเกาเคตัวสับสครีมเบอร์ถ้าตัวมันไปจบแล้วจบชิจงแล้วตัวละนี่ซึ่งน้องเขาเขาจะกูจะเจอใจกูตัวเฟมลาเขากูว่าหัวตัวเขากูจิสาดันหนึ่งนะยะกูจิสาที่กูหายน้องต้องชิกูจิวอลินเตอร์นะโอเคจะยังลีตอนเต้นน้องมาเต้นจบไปจึงยังมั่วเต้นคอนเกมเซอร์ชันเตอร์เลยยังเน่จะเหนียดสิกูที่นั่งจะจะหายจะหลอกจะรัวเนี่ยเขาเหนียดกับไปว่าจริงสิหรอไปว่าเต่าเทียวีเตียกูปล่อยเดี๋ยวเราอยู่ทุ่นน้องกูจะบอกเนี่ยแต่สิ่งนั้นเด็กกูเนี่ยฮะกูเนี่ยจ้ะฉันต่อสิตัวปอนตอมบอลเซิงบอลคังฟูโลอาชีพกูเนี่ยแต่ยันเด็กจะกูไม่ใช่แต่ยันเด็กนี่ที่เราเจอตัวกูจะย้อนลีกุญแจเหตุเนี่ยจะเนี่ยจะซียันเนี่ยเสด็จตัวมูใช่หอยทูนอยมอดแต่ยันจะให้จะเก็บวันนอวัวหูเราเล็กเพียงยันดอกหนอแต่เก็บวันเลี้ยววันเต้เราเล็กเพียงยันดอกหนอแต่ด้านหนึ่งผิวไวด้านหนึ่งบาดด้านหนึ่งเข่าเทียดด้านหนึ่งเนี่ยล้อเนี่ยยาวชั่วหยาดยอดตาตัวหนอจะกุญแจให้เตียเนี่ยตัวหนอเดาจะเนี่ยยกเกิดเดาได้ยากว่าเนี่ยสาจิตจอเทียเนี่ยจิตตบดัวเทียจิตตบดัวจะยังได้ยงเสียนเดาให้เตียเนี่ยจะเนี่ยจะจีจังเดาล้อน้องกุขอเวียเดียวหนอยกจะก้าให้ดัวอีหลินจีให้เตียย้อนจงเนี่ยส่งต่อเนื้อตัวหัวกุชัยโน่ม่วนตอนตู้น้อช้ามูโซเนี่ยไปเที่ยวสตงจู่หรือยาด้านหนึ่งเลยย่อหรือยาชาสีหัวเนี่ยจุดโตโซเนื้อตัวหัวใหญ่ตาสีน้อกูหายหายน้อตัวหัวขอส่งต่อหัวไอจอนเนี่ยไปเที่ยวเนี่ยสตงก่อทึ่งๆจ่าหรือนู้เจกูสาขอนี่ว่าเนี่ยยังเดือดแล้วเนี่ยเจเนี่ยโซเนี่ยรุ่นเบจิทูเจเนี่ยลาจิโตเจหมายความอะไรเนี่ยดากูเลยอ่ะเราสีเนี่ยจีจอนเนี่ยตัวสตงเราหาเจกูอยู่จีม้อนเนี่ยรุ่นเบจิเราตื่นนะเจจอนสตงเราจอก็ทึ่งๆเจกูหูตัวเนี่ยเจยังย้อนเนี่ยรุ่นเบจิยังย้อนเนี่ยตัวสตงกูเที่ยลีสาตัวเนี่ยหายก็ตัวสตงทื่อแต่สิก็จอก็อิ่มเนี่ยเบจิเจอนะเจ้าหนอก็มาหาเทกูให้เตียกูรุ่มไปมาจียอลินเตอร์หรอยอลินหนอนะเจ้ากูจีซาขอนเนี่ยแล้วก็มีเดียก็จีเคียตัวขอนยันจังเนี่ยจีก็ยศโตจอก้าจอก็รุ่มไปเราหูมาหรือที่มาเป็นมาลิจอเทียมาลิทอเชฟปวดทื่อก็นะนะเจ้าย้อนจงขอที่อียอดจอมเบก็ทื่อที่อ้อยอดจอตูฟองก็ทื่อๆจะย้อนรู้ได้เฉยๆเราจอก็ทื่อๆนะไอ้กูเที่ยวถอยยังเถอะเที่ยวจีนัวกูหายก็จอจีทื่อเจริญนุ่งก็ยศตุเชียหัดแต่กูรุ่มไปทื่อๆแต่สิกูตุฟองจีทื่อซื้อเราก็ยศตุเชียหัดแต่กูตุฟองทื่อๆแต่สิกูรุ่มไปจีทื่อซื้อนะเจยศจีทื่อเจมาควันหัดแต่จียอดเลยนะอยู่ว่าจวยยังย้อนรู้好了นะยศกันจงควันเถอะเจขอเกินนอยศขอหัดแต่เนี่ยยัวโตหูสอตงต้นดอกกุฏาอย่าเนี่ยจิงกาเชียกุฏุสอตงอย่าจีเปย์สุน
o o gì gì cho trâu trâu họ cho nên cả xe là chỉ chỉ cho pin hù là tàu họ cho nên chỉ cả xe là chỉ cho tàu hù cho cũ quan tế này là số này luôn bền tử chỉ có cần cầu nhon trong hạt địa bền hù xưa bền hù nan hù nòng nữa ta kỳ chỉ cho văn sút để tiết kiệm mấy cái để bền nữa chỉ nu văn sau nữa chỉ nu văn thi nữa chỉ nu văn thi trong tu là cho nu văn chân sơn gió sẽ chỉ bé tụ lê và tụ nâng dân tờ tờ là đó chỉ thiệt đó nè bố chỉ thầu tờ của mà nè thiệt đó nè hả tìa yà lăng tư thiệt của mà hôn đó tụ tờ thả hả tìa yà lăng tư chỉ con nó của yô ua gọ ít con dân chân ở trong bé cho tư tí xì chỉ hai tụ chân dê cú là chỉ chân dê cú lì á cho yà cú thiệt chỉ tư sơ á lăng tư tư tàu tàn thọ tụ nâng nhẹ là tư tàu tụ nâng dũ là tư tàu yên chỉ ô chà lì nè chỉ cho linh đạo cú ra sát chi hòa cho là sau linh đạo sư và chồng tàu trong nơi cho nhà cho chi tiết trong phong như sẽ đời và nơi vừa làm cho cú tương kèm tế dầu bây giờ lo dễ chỉ sẽ chia sẻ tụ yên nhớ cho họ ở nền cầu khe non như là lên từ để bên mà bao cho nu mạnh để tận thế nó đâu còn tới mù mạnh để đâu là chỉ biết chỉ từ là chỉ biết vô từ là vô vô lửa nè lửa dầu cho căn đó tụ năm bơ cú lì khó cú chế bên mà lì tử nè chế vô chồng đầu cho nên chồng phong yêu sẽ đợi.